పురలోకల్ అమెరికాలో స్నో స్ట్రోమ్ అక్కడి ప్రజలను చుక్కలు చూపిస్తోంది. గత 3 రోజులుగా కొనసాగుతున్న ఈ తుఫాను ఈశాన్య అమెరికాలోని పలు రాష్ట్రాలపై తీవ్రంగా ప్రభావం చూపిస్తోంది. చాలా ప్రాంతాల్లోని రోడ్లపై అడుగుమేర మంచు కూరుకుపోయింది. అలాగే వాహనాలు, ఇళ్ల కిటికీలు, తలుపులు, పైకప్పులపై మంచు దుప్పటి కప్పేసింది. గడిచిన 3 రోజుల్లో 11,000 విమాన సర్వీసులను రద్దు చేసింది అమెరికా ప్రభుత్వం. మంచు తుఫాను కారణంగా వైర్లు తెగిపోవడంతో వివిధ రాష్ట్రాల్లో సుమారు 5.20 లక్షల ఇండ్లు, ఆఫీసులకు కరెంట్ సరఫరా నిలిచిపోయి చీకటి అలముకుంది. వర్జీనియా నుంచి మసాచ్యూసెట్స్ వరకు పవర్ లైన్స్ డ్యామేజ్ అయ్యాయి. ఒక్క మసాచ్యూసెట్స్లోనే 2,82,024 ఇళ్లు, ఆఫీసులకు కరెంట్ సరఫరా నిలిచిపోయింది. మసాచ్యూసెట్స్లోని కొన్ని ప్రాంతాల్లో కురిసిన మంచు వల్ల వాహనాలు రోడ్లపై చిక్కుకున్నాయి. దీంతో మంచు క్లియర్ చేసే సిబ్బందికి సహాయక చర్యలు నిర్వహించడం చాలా కష్టంగా మారిపోయింది. ఈ నేపథ్యంలో వేరే చోట్ల డ్రైవర్లు ఎవరు రోడ్ల మీదకి రావద్దని ప్రభుత్వం ఆదేశాలు జారీ చేసింది. స్నోను తొలగించే సిబ్బందికి సహకరించాలని డ్రైవర్లను మసాచ్యూసెట్స్ గవర్నర్ మౌరా హాలీ కోరారు. అయితే గురువారం వరకు మంచు తుఫాన్ కొనసాగుతుందని అధికారులు తెలిపారు. మరోవైపు న్యూయార్క్ సిటీలోనూ మంచు తుఫాన్ ప్రభావం తీవ్రంగా ఉంది. రోడ్లపై మంచు కారణంగా వాహనాలు రాకపోకలు నిలిచిపోయాయి. దీంతో న్యూయార్క్, బోస్టన్ మధ్య రవాణా ఆగిపోయింది. అయితే న్యూయార్క్ సిటీలో మంచు ప్రభావం కాస్త తగ్గడంతో సహాయక చర్యలు ఊపందుకుంటున్నాయి. రోడ్లపైకి ఎవరూ రాకూడదని అంతకుముందు విధించిన ఆంక్షలను న్యూయార్క్ సిటీ మేయర్ ఎత్తేశారు.